어남선생 류수영 무생채 만들어 먹어봤습니다. 소소한 식당 채널의 첫 번째 영상 메뉴입니다. 레시피는 54321만 외우시면 됩니다. 만들기 정말 쉽더라고요. 고춧가루 5, 설탕 4, 식초 3, 간장 2, 액젓 1 넣고 대파 넣고 섞어주시면 됩니다. 500g 기준입니다. 어제 술을 많이 마셔서 해장을 하고 한 상 준비합니다. 해장은 역시 라면, 숙취까지 해결하려면 콩나물도 듬뿍 넣어주시면 좋습니다. 무생채는 역시 신라면과 흰 쌀밥이죠. 스티키로 미원까지 톡톡 넣어서 그런지 라면도 진짜 맛있네요. 뜨거운 라면 한 입 먹고 바로 무생채 먹었는데 달고 새콤해서 그런지 라면의 칼칼함이랑 조합이 잘 맞더라고요. 흰 쌀밥 먹고 바로 무생채, 바로 막 만들고 먹어서 그런지 아삭한 식감도 너무 좋았습니다. 보쌈 시키면 같이 오는 무생채 아시죠? 딱 그 맛입니다. 라면에 콩나물도 듬뿍 넣어서 그런지 라면 식감도 좋네요. 계란 반숙에 국물까지 먹으니 이제야 속 풀리는 기분입니다. 첫 영상인데 구독 팔로우 부탁드립니다. 다음 영상에도 맛있는 메뉴 가지고 돌아오겠습니다.